지금 막 냉섭 이는 게 막 마르고 습기하고 한 달만 떼니까는 열이 많이 없잖아요. 근데 일 때면은 오늘 연거의 절반만 하면 뜨시다고. 근데 너무 뜨거워서 못 자. 근데 잘만 침 때 나면 그것도 또 2분의 1이요. 그러면 나무 이만 통로 하나단 말이에요. 통로 이만 하나요. 아침 낮에 시간 북한 사람들 읽어보면 아침 기가 낮에 막혀. 열기가 느끼는 거하고 지수가 때문에 안 듣는 되네. 거하고 아침까지 가는 거 아마 그게 추계를 많이 해놓고 그러니까. 굴뚝을 막고 하면은 충분히 가요. 이게는 이 온돌이 제일 고 사람이 불편하게 가는 게 저녁에는 더운데 딱 일어날 모레 되면 추워갖고 막 발을 막 이래 미리 엮고 막 추워가지고 이 할 때 기분 없으나 보거든 그게. 그게 이제 옛날식이지 그거는. 우리는 그때까지만 대주면 되는 거야. 우리는 저 조립식에 지금 살고 있지만은 그 벗어나지 못한 이유가 뭐냐면은 그 구들이 잘라졌거든. 저녁에요 대나무 요만큼 때요 그 대나무 전체인 거 이 통나무 이거는 우리가 학생이 갖다 준 거고. 그러면 뭐 저녁까지 뜨뜻하잖아요. 왜 그러면 굴뚝을 이만한 통을 막아버리잖아요. 보셨어요? 보지는 않는데 다 연통 막죠. 아니 굴뚝이 이래 나와 있는데 그 예. 페인트통 있잖아요. 작은 거 그거를 탁 차버리면은 딱 막아져 버려. 그냥. 그러면은 이 대류 순환이 찬바람이 순환이 아니기 때문에 열이 오래 가는 거죠. 축일기는. 그게 보통 잘 못 노는 사람들은 저녁에 불 때 가지고 새벽에 춥다 하더라고. 당연하지. 1시간 불 때 가지고 축일되는 거 3시간 찬바람 들어가면 식지. 우리 방은 안 식어요. 그대로 있어요. 아까 제가 집에 여쭤본 게 떼고 숯불 됐을 때 그 배연 배습을 막냐 안 막냐 물어봤던 게 지금 저 배연하는 거 있잖아요. 배연하는 거 배연. 대동년도 찬바람 나가는 거예요. 아 자침관 자침관 쪽을 안 막아도 자침관은 안 막아도 괜찮아요. 그 깨서 나가게 냅두는 거예요. 그래요. 그 열기를 안 뺄게요. 밑에는 열기는 위에 떠가 있으니까 열기구 같이 아궁이 밑술에는 항상 떠가 있는 거예요. 예. 괜찮죠? 겨울에 그러면은 밖에 차잖아요. 그러니까 찬바 그 안에가 그래도 지금 찬바람이 그걸로 오더라도 밑에는 열기는 항상 위에 있으니까 물론 그 상하 대류가 좀 이루어지겠지. 근데 막아도 상관없거든요. 아궁이를 막고 그쪽은 막으면 갈 데가 없죠. 굴뚝을 열어놓으면 다 나가버려. 예, 다 막아버리면은 저는 자신감 쪽이 일부 아궁이를 막고 다 막으면 좋긴 하겠지. 굴뚝을 안에서 자동으로 여덟 달다 해서 그걸 만들어야 돼. 그럼 만드는 사람이 있어요. 그거 만들어야지. 그냥 만들 수 있을 것 같은데, 내가 봐도. 댐퍼 많이 나오고. 역류하는 물 역류하듯이 이 끝만 다 돌에다가 딱 그러면 되겠는데. 댐퍼가 나와. 누가 그거 팔더라고요. 만들어서. 예, 인터넷 그래요? 보니까. 예. 잘 만들어요 요즘 아주 연구들 많이 해가지고요. 미리 없어 뭐 닦고 열고 닦고 한다 아닙니까 열기 따라서. 약간